రిమిక్స్ కింగ్ ఛానల్. వానాకాలం వచ్చిందంటే చాలు జలుబు దగ్గు సమస్యలు వేధిస్తూ ఉంటాయి. జలుబు వచ్చిందంటే ఒంటి నొప్పులు గొంతు నొప్పి వంటివి కూడా వచ్చేసి చాలా ఇబ్బందిని కలిగిస్తాయి. పెద్దవాళ్ళు ఏదో ఒక రకంగా తట్టుకుంటారు, కానీ పిల్లలైతే తట్టుకోవడం చాలా కష్టం. అందువల్ల వారి కోసం కొన్ని ఇంటి చిట్కాలను ఇప్పుడు నేను తెలియజేయబోతున్నాను. వాము పొడి దగ్గు వచ్చినప్పుడు ఉదయం సమయంలో కన్నా రాత్రి సమయంలో ఎక్కువగా వేధిస్తుంటుంది. దాంతో నిద్ర కూడా సరిగ్గా పట్టదు. రాత్రి పడుకునే ముందు చిటికెడు వామును బుగ్గలో పెట్టుకుని నిదానంగా నములుతూ రసాన్ని మింగితే దగ్గు నుండి ఉపశమనం కలుగుతుంది. తులసి దగ్గును తగ్గించడంలో తులసి చాలా ప్రభావవంతంగా పనిచేస్తుంది. ఉదయం పూట 4 తులసి ఆకులను నమిలితే సరిపోతుంది. తులసిలో కఫాన్ని తగ్గించే లక్షణాలు కూడా ఎక్కువగా ఉన్నాయి. దాల్చిన చెక్కలో వైరస్, బ్యాక్టీరియా, ఫంగస్లను నివారించే లక్షణాలు సమృద్ధిగా ఉండటం వల్ల జలుబు నుండి తక్షణమే ఉపశమనం కలుగుతుంది. తేనెలో దాల్చిన చెక్క పొడి కలిపి రోజులో 2 నుండి 3 సార్లు తీసుకుంటే చాలా సమర్థవంతంగా పనిచేస్తుంది. అల్లంలో యాంటీ వైరల్, ఫంగల్ లక్షణాలు అధికంగా ఉండటం వలన జలుబును చాలా సమర్థవంతంగా ఎదుర్కొంటుంది. అల్లం ముక్కలను నమలవచ్చు లేదా అల్లం టీని త్రాగవచ్చు. తేనె అల్లం రసం లేదా నిమ్మరసంలో తేనె కలిపి తీసుకోవాలి. తేనె, నిమ్మరసంలో రోగనిరోధక శక్తిని పెంచే లక్షణాలు సమృద్ధిగా ఉన్నాయి. అయితే దీన్ని పరిమితంగానే తీసుకోవాలి. మిరియాలు 1 స్పూన్ తేనెలో చిటికెడు మిరియాల పొడిని కలిపి త్రాగాలి. ఉదయం సమయంలో తీసుకుంటే ఆ ప్రభావం సాయంత్రం వరకు ఉంటుంది. ఇలా 2-3 రోజులు వరుసగా తీసుకుంటే దగ్గు తగ్గుముఖం పడుతుంది. పసుపు యాంటీసెప్టిక్ లక్షణాలు ఉన్న పసుపు ఎన్నో వ్యాధులను నయం చేయడంలో సహాయపడుతుంది. దగ్గు, జలుబు ఉన్నప్పుడు 1 గ్లాసు గోరువెచ్చని పాలలో చిటికెడు పసుపు వేసుకొని త్రాగితే మంచి ప్రభావాన్ని చూపి తక్షణ ఉపశమనం కలుగుతుంది. నిమ్మరసం 1 గ్లాసు గోరువెచ్చని నీటిలో 1 స్పూన్ తేనె, నిమ్మరసం కలిపి త్రాగితే శరీరంలో రోగనిరోధక శక్తి పెరిగి దగ్గు, జలుబు తొందరగా తగ్గిపోతాయి. వేడి నీటి ఆవిరి పట్టిన మంచి ఉపశమనం కలుగుతుంది. 10 నుంచి 15 నిమిషాల పాటు ఇలా ఆవిరి పట్టాలి. ఆ నీటిలో యూకలిప్టస్ ఆయిల్ కలిపితే మరీ మంచిది. శ్వాస సాఫీగా సాగేందుకు ఇది ఎంతో సహాయకారిగా పనిచేస్తుంది. తెలుసుకున్నారు కదా, ఈ సహజమైన పద్ధతులను వాడి జలుబు, దగ్గు నుండి ఉపశమనం పొందండి. ఇది విషయం. మరిన్ని హెల్త్ టిప్స్ కోసం రీమిక్స్ కింగ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరో వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు సెలవు.